open a tiffin box. Before we have the physical food, we'll have the spiritual food. మరి మనం మొట్టమొదటిగా మరి మన యొక్క ఆహారపు గిన్నెని తెరుద్దూ ఉందాము. ద బుక్ ఆఫ్ మార్క్ చాప్టర్ 6. మార్కు సువార్త 6వ అధ్యాయము. And this is a story about how Jesus Christ is feeding the multitudes. మరి ఇక్కడ ఒక కథ రాయబడి ఉంది. ఏ విధంగా యేసుక్రీస్తు వారు విస్తారమైన జనాంగాన్ని ఆయన పోషించి ఉన్నారన్నది. Just like how Anthony is going to feed us today. ఏ విధంగా మరి ఆంటోనీ బ్రదర్ మనకి ఈ రోజు ఆహారం అందించబోతూ ఉన్నారు ఆ విధంగా. అండ్ మార్క్ చాప్టర్ 6 verse 31. మరి మార్కు సువార్త 6:31. టుడే లిటిల్ బిట్ లాంగ్ సర్వీస్ బికాస్ ఆఫ్ ద ఒకేషన్. మరి ఈ యొక్క సందర్భాన్ని బట్టి కొంత మరి కొంచెం సమయం ఎక్కువగా పడుతుంది ఈ రోజు. And that's why we can eat more after the service. అందుచేత మరి ఈ యొక్క కార్యక్రమం అయిన తర్వాత ఎక్కువగా మీరు ఆహారం తీసుకోగలరు. So great message by Abhishek also about how we have to be above our situations. Mari Abhishek brother dwara mana chakra vartamanamu viniyunnamu aa yokka paristhitulni mana ye vidhanga adhikaminchagaligutam annadi. And situations are like grasshoppers just coming here and there every time in our lives. Mari yokka jeevithamlo aa yokka midatalu ye vidhanga edurukuntu untayi aa vidhanga mari mana yokka paristhitulu malni edurukuntu untayi. But from our heavenly position we can look at our situations as nothing. Aithe manaku devudichina unnata sthananni batti ee yokka paristhitulanni manaki mari avi koraganiga mana chudagalugutamu. And so we must think like Christ thinks for us in our situations. Mari yokka paristhitullo mari Kristu ee vidhanga yokka mari aa paristhitulu chustu unnaro aa vidhanga manam kuda yokka paristhitulu edla aalochana kaligi undali. Mark chapter 6 verse 31. Mark suvartha 6:31. Here the disciples are doing lot of work. ఇక్కడ మరి ఆయన యొక్క శిష్యులు చూస్తే ఎన్నో కార్యక్రమాలు చేస్తూ ఉన్నారు. అండ్ దే ఆల్సో నీడ్ సమ్ రెస్ట్. మరి ఆ సందర్భంలో వారికి కొంత మరి విశ్రాంతి అనేది అవసరమవుతూ ఉంది. అండ్ హియర్ జీసస్ ఇస్ సేయింగ్ కమ్ యీ యువర్ సెల్వ్స్ అపార్ట్ ఇన్ టు ఎ డెజర్ట్ ప్లేస్ అండ్ రెస్ట్ అ వైల్ ఫర్ దేర్ వర్ మెనీ కమింగ్ అండ్ గోయింగ్ అండ్ దే హ్యాడ్ నో లీజర్ సో మచ్ యాజ్ టు ఈట్. So he's saying, Jesus is saying, come to a desert place and rest for a while. మరి ఆయన ఏమంటూ ఉన్నారంటే ఒక ఇదిగో ఈ యొక్క అరణ్య ప్రాంతానికి వచ్చి అక్కడ మీరు మరి విశ్రాంతి తీసుకోండి అంటూ ఉన్నారు. And then verse 33. 33వ వచనము. And the people saw them departing and many knew him and ran about thither out of all cities and outwent them and came together unto him. And Jesus, when he came out, saw much people and was moved with compassion toward them, because they were as sheep, not having a shepherd. And he began to teach them many things. So the people saw Jesus and his disciples going someplace, and so they also wanted to follow Jesus. మరి ఇక్కడ మరి ప్రజలు యేసుక్రీస్తు వారు ఆయన యొక్క శిష్యులు వెళ్ళటం చూశారు. ఈ ప్రజలు వాళ్ళని వెంబడించాలని వస్తూ ఉన్నారు. అండ్ దే కేమ్ టు హిమ్ ఆల్సో అండ్ హి టాట్ దెం. మరి వాళ్ళంతా ఆయన దగ్గరికి వచ్చి ఉన్నారు. అక్కడ ఆయన వారికి బోధించి ఉన్నారు. అండ్ వర్స్ 40. మరి 40వ వచనము. అండ్ దే సాట్ డౌన్ ఇన్ ర్యాంక్స్ బై హండ్రెడ్స్ అండ్ బై ఫిఫ్టీస్ అండ్ వెన్ హీ హ్యాడ్ టేకన్ ద 5 loaves అండ్ ద 2 fishes హీ లుక్డ్ అప్ టు హెవెన్ అండ్ బ్లెస్డ్ అండ్ బ్రేక్ ద లోవ్స్ and gave them to his disciples to set before them, and the 2 fishes divided he among them all, and they did all eat and were filled. And so here it says that he multiplied the 2 fishes and the bread, 5 bread loaves. Mari ikkada yesu christu varu aa rendu chapalanu adhe vidhanga 5 rottelnu teesukoni atlni mari vistarimpa ayye vidhanga ayana చేశారు. అండ్ సో దట్ వాట్ హ్యాపెండ్ వెన్ దే వెంట్ టు రెస్ట్ ఇన్ అ డెజర్ట్ ప్లేస్. మరి వారు ఆ యొక్క అరణ్య ప్రదేశంలో విశ్రాంతికి వెళ్తూ ఉన్న సమయంలో ఈ యొక్క కార్యక్రమం జరగడం మనం చూస్తూ ఉన్నాము. అండ్ టుడే విల్ లెర్న్ అబౌట్ రెస్ట్ బై ఫీడింగ్ అదర్స్. మరి ఈ యొక్క సందర్భంలో మనం ఏం నేర్చుకోబోతున్నాం అంటే ఇతరుల్ని తృప్తిపరచడం బట్టి మనం ఏ విధమైన విశ్రాంతిని పొందబోతూ ఉన్నాము. గాడ్స్ వే ఆఫ్ గివింగ్ అస్ రెస్ట్ ఇన్ అవర్ సోల్ ఇస్ మచ్ డిఫరెంట్ దెన్ హౌ వీ వాంట్ ఫర్ అవర్ లైఫ్స్. మన యొక్క జీవితంలో మనం కోరుకున్న దానికి విశ్రాంతికి భిన్నంగా దేవుడిచ్చే విశ్రాంతి అన్నదే భిన్నంగా ఉంటుంది. అండ్ పీపుల్ వాంట్ రెస్ట్ బై గెటింగ్ థింగ్స్ ఇన్ దియర్ లైఫ్. మరి ప్రజలు వారు అనుకున్నది తీసుకున్న పరిస్థితుల్లో మరి వారు అనుకున్నది కోరుకున్న ద్వారా విశ్రాంతి దొరుకుతుందని ఆశపడుతూ ఉంటారు. Things you have, the more money you have, the more possessions you have, you will not be resting in your soul.
మరి నువ్వు నీ యొక్క జీవితంలో ఎక్కువ డబ్బుని ఎక్కువ వస్తువుని ఎక్కువ సంపాదనను కలిగి ఉండటం వల్ల నీ యొక్క ప్రాణంలో ఆ యొక్క విశ్రాంతి అన్నది నువ్వు పొందలేవు. వి హావ్ టు ఫైండ్ అవుట్ గాడ్స్ వే ఆఫ్ గెటింగ్ రెస్ట్ ఇన్ ఆ సోల్. అయితే మన ప్రాణానికి దేవుడు ఏర్పాటు చేసిన మార్గంలో అది మనం పొందడానికి చూడాలి. దట్ ఈస్ ద ఇన్నర్ పీస్, ద ఇన్నర్ రిలాక్సేషన్ వితౌట్ బీయింగ్ ప్యానికీ అబౌట్ ఎనీ సిట్యుయేషన్. ఆ యొక్క మరి విశ్రాంతి అన్నది ఆ యొక్క పరిస్థితులకు ఏ విధంగా మరి ఆందోళన చెందకుండా మనకి దొరికే యొక్క విశ్రాంతి అయి ఉంటూ ఉంది. ద మోర్ థింగ్స్ వీ హ్యావ్ ద మోర్ వరీడ్ వీఆర్ హౌ టు మెయింటైన్ దోస్ థింగ్స్. మరి ఎక్కువ విషయాలు మనం తెచ్చుకుని పెట్టుకుంటే వాటిని ఏ విధంగా మనము కాపాడుకోవాలని ఎక్కువగా చింతించవలసిన అవసరం వస్తూ ఉంటుంది. ద మోర్ థింగ్స్ వీ హ్యావ్ ద మోర్ డిస్టర్బ్ వీ విల్ బీ వెన్ దోస్ థింగ్స్ డు నాట్ ఫుల్ఫిల్ వాట్ వీ ఎక్స్పెక్ట్. మరి ఎక్కువ కావాలని కోరుకుంటూ ఉంటాము, అవి మనకి ఎక్కువగా రాలేనప్పుడు అవి రాలేదే నా యొక్క జీవితంలో విసుగు చెందుతూ ఉంటాము. వి గెట్ వన్ గుడ్ బైక్ అండ్ ఆఫ్టర్ సమ్ టైమ్ సంబడి స్క్రాచెస్ ఇట్ వి గెట్ డిస్టర్బ్డ్. మరి మనం ఒక కారు ఒక వెహికల్ కావాలని కోరుకున్నాము, ఆ బైక్ వచ్చింది, తర్వాత ఎవరో వచ్చి దాన్ని గీతలు పెట్టారు, అరే ఈ విధంగా అయిపోయింది అని మరి మనం విసుగు చెందుతాము. బికాస్ వి థాట్ దట్ బైక్ వాజ్ అవర్ రెస్ట్, బైక్ వాజ్ అవర్ హ్యాపీనెస్. మనం ఏమనుకుంటూ ఉన్నాం అంటే ఆ వచ్చిన బైక్ వల్ల నాకు విశ్రాంతి దొరుకుతుంది, అదే నా యొక్క సంతోషం అనుకుంటూ ఉన్నాము. అండ్ మెనీ పీపుల్ దే థింక్ దట్ వాట్ దే హ్యావ్ విల్ గివ్ దెమ్ హ్యాపీనెస్ బట్ దే డు నాట్. మరి ప్రజలు ఎక్కువ మంది ఏం ఆలోచిస్తున్నారంటే ఏదేదో కోరుకుంటున్నారో అది పొందడం ద్వారా వారికి ఎక్కువ సంతోషం అనుకుంటూ ఉన్నారు, కానీ నిజంగా వారి యొక్క జీవితంలో అది ఎక్కువ సంతోషం ఇవ్వలేదు. అండ్ సమ్ టైమ్స్ ద థింగ్ దట్ వి ఆర్ ఐడలైజింగ్ దట్ విల్ బి ద సేమ్ థింగ్ దట్ డిస్టర్బ్స్ us. మరి ఏదైతే మనం ఎక్కువగా మరి ప్రగాఢం చెందుతూ ఉంటామో అదే మనల్ని విశ్రాంతిని కోల్పోయేటట్టు కూడా చేస్తాది. అండ్ సో గాడ్ ఇస్ ద వన్ హూ కెన్ గివ్ us ట్రూ రెస్ట్ ఇన్ our సోల్ విల్ ఇన్ మాథ్యూ మార్క్ 6 ఇస్ రిటన్. మరి మార్కు సువార్త 6వ అధ్యాయంలో రాయబడిన విధంగా దేవుడే మన యొక్క ప్రాణానికి సరైన విశ్రాంతిని అనుగ్రహించగలుగుతారు. సో జీసస్ ఇస్ టేకింగ్ దెం టు అ డెజర్ట్ ప్లేస్ టు రెస్ట్. మరి ఇక్కడ యేసుక్రీస్తు వారు ఆయన యొక్క శిష్యుల్ని ఒక అరణ్య ప్రదేశంలో తీసుకెళ్ళా వాళ్ళకి విశ్రాంతి దయచేయబోతూ ఉన్నారు. హీ ఇస్ గోయింగ్ టు టీచ్ దెం ఎ లెసన్ హౌ టు హావ్ రెస్ట్. మరి వాళ్ళు అక్కడ తీసుకువెళ్ళి ఏ విధంగా వారి యొక్క జీవితంలో ఆ యొక్క విశ్రాంతి అన్నది దొరకబోతుందో వారికి నేర్పించబోతూ ఉన్నారు. ఏ డెజర్ట్ ప్లేస్ డస్ నాట్ మీన్ దట్ దర్ ఇస్ నో ట్రీస్ దేర్. మరి ఆ యొక్క అరణ్యం అంటే అక్కడ ఏ విధమైన మరి ఆ యొక్క వృక్షాలు ఉండవు. బికాస్ దే వర్ సిట్టింగ్ ఆన్ ద గ్రాస్ దేర్. మరి అక్కడ గడ్డి మీద కూర్చుంటూ ఉన్నారు. సో దేర్ వాస్ సమ్ ఫ్రూట్ఫుల్ థింగ్స్ హ్యాపెనింగ్ దేర్. మరి అటువంటి సందర్భంలో అక్కడ కొన్ని గొప్ప విషయాలు జరగబోతూ ఉన్నాయి. బట్ ద డెజర్ట్ ప్లేస్ మీన్స్ దట్ దేర్ ఆర్ ఇట్ ఇస్ నాట్ ఇన్హాబిటెడ్ విత్ పీపుల్. మరి ఆ యొక్క అరణ్య ప్రదేశం అక్కడ ప్రజల చేత నింపబడలేని ప్రదేశమై ఉంటూ ఉంది. ఫ్రమ్ ద సిటీ పాపులేషన్ దే ఆర్ గోయింగ్ టు సమ్ ఫార్ అవే విలేజ్ పాపులేషన్ వేర్ ఇట్ ఇస్ వెరీ లెస్ పీపుల్. మరి ఒక మరి సిటీ నుంచి ఒక మరి విలేజ్ వెళ్తున్నారంటే సిటీలో చాలా ఎక్కువ మంది ఉంటారు, అదే అయితే విలేజ్లో అయితే చాలా తక్కువ మంది ఉంటూ ఉంటారు. జస్ట్ లైక్ సమ్ ఆఫ్ ద ఫ్యామిలీ మెంబర్స్ దే విల్ టేక్ దేర్ ఫ్యామిలీ ఫర్ సమ్ అవుటింగ్స్ టు సమ్ రిసార్ట్. మరి చాలా మంది కుటుంబంలో వారి యొక్క కుటుంబ సభ్యుల్ని ఒక రిసార్ట్ కంటూ తీసుకెళ్తూ ఉంటారు. అండ్ వన్స్ దే గో టు ద రిసార్ట్ దే ఆర్ గెటింగ్ సమ్ రెస్ట్ దేర్. మరి అక్కడ ఆ రిసార్ట్ వెళ్ళిన తర్వాత అక్కడ కొంత విశ్రాంతిని వారు పొందడానికి చూస్తూ ఉంటారు. అండ్ మెనీ బిలీవర్స్ ఇన్ ద చర్చ్ దే టేక్ దేర్ ఫ్యామిలీ టు సమ్ రిసార్ట్ ఆల్సో. అదే విధంగా మన సంఘంలో చాలా మంది కుటుంబాలు వారి యొక్క కుటుంబాలను ఆ విధంగా తీసుకుని రిసార్ట్స్ కి వెళ్తూ ఉంటాయి. బికాజ్ దే వాంట్ టు ఎస్కేప్ ద డొమెస్టిక్ డీటెయిల్స్ ఆల్సో అండ్ రెస్ట్ అ వైల్. మరి వారు ఆ కుటుంబంలో ఉన్న పరిస్థితుల నుంచి కొంత విశ్రాంతిని కోరుకుంటూ అక్కడ వెళ్ళి ఆ విశ్రాంతిని పొందాలని ఆశపడతారు. ఇట్స్ గుడ్ టు టేక్ యువర్ ఫ్యామిలీ ఫర్ అ రెస్ట్ ఇన్ సమ్ ప్లేస్ వన్స్ ఇన్ అ వైల్. మరి అప్పుడప్పుడు ఈ విధంగా కుటుంబాలని మీరు ఆ విధంగా తీసుకువెళ్ళటం మరి మంచిది. సో దట్ ద వైఫ్ క్లోజెస్ ద కిచెన్ ఫర్ దట్ వీక్. మరి ఆ యొక్క వారంలో ఆ యొక్క మరి వంటగదికి తాళం పెడుతూ ఉంటారు. అండ్ ద రిలేషన్షిప్ విల్ డెవలప్ మచ్ బెటర్. మరి అటువంటి సందర్భంలో వారి మధ్య ఉన్న ఆ యొక్క సన్నిహిత సంబంధం అనేది ఇంకా వృద్ధి చెందుతుంది. అండ్ సమ్ టైమ్స్ ఇట్ హ్యాపెన్స్ వెన్ యు గో విత్ యువర్ ఫ్యామిలీ టు సమ్ ప్లేస్. మరి ఈ విధంగా నీ కుటుంబంతో ఈ విధంగా ఒక ప్రత్యేకమైన ప్రదేశం వెళ్తున్నప్పుడు ఇవి జరుగుతూ ఉంటాయి. అండ్ దే యు మీట్ యువర్ ఫ్రెండ్స్. మరి అక్కడ వెళ్ళారు, అక్కడ వెళ్ళిన తర్వాత మరి నీ స్నేహితులు కలుసుకున్నారు. అండ్ దోస్ పీపుల్ దే కీప్ టాకింగ్ అండ్ టాకింగ్ టు యు. మరి ఆ యొక్క ప్రజలు నీతో ఎంతో విస్తారంగా మాట్లాడుతూనే ఉన్నారు. అండ్ యూ థాట్ యు విల్ రెస్ట్ బట్ దీస్ పీపుల్ ఆర్ స్పాయిలింగ్ యువర్ ప్రైవసీ. మరి నీవేమనుకుని తీసుకెళ్ళా కుటుంబాన్ని అక్కడ విశ్రాంతి పొందడానికి తీసుకెళ్ళావు, అయితే నీ యొక్క స్నేహితులు అక్కడ విస్తారంగా మాట్లాడి మీ యొక్క ఏకాంతాన్ని కోల్పోయేటట్టు చేస్తూ ఉన్నారు. దెన్ యు థింక్ వై డిడ్ ఐ కమ్ టు దిస్ ప్లేస్. మరి అప్పుడంటే ఎందుకు ఈ యొక్క ప్రదేశం నేను వచ్చి ఉన్నాను, ఐ షుడ్ హావ్ గాన్ ఫార్ అవే టు రెస్ట్. ఇంకా దూరం వెళ్ళవలసింది విశ్రాంతి పొందడానికి అనుకుంటాం. అండ్ సేమ్ థింగ్ ఇస్ హ్యాపెనింగ్ హియర్ ఇన్ దిస్ స్టోరీ.
మరి అదే విధంగా ఇక్కడ ఈ యొక్క కార్యక్రమం కూడా అదే విధంగా జరగబోతోంది. జీసస్ ఇస్ టేకింగ్ హిస్ డిసైపుల్స్ టు సమ్ ప్లేస్ టు రెస్ట్. మరి యేసుక్రీస్తు వారు ఆయన యొక్క శిష్యుల్ని తీసుకుని ఒక ప్రదేశానికి విశ్రాంతి దయచేయడం కోసం తీసుకువెళ్తూ ఉన్నారు. అండ్ హీ థాట్ నోబడి దే థాట్ నోబడి విల్ డిస్టర్బ్ us నౌ. మరి ఆయన అనుకుంటూ ఉన్నారు వాళ్ళు ఇంకా ఎవరు కూడా మరి ఏ విధమైన మరి డిస్టర్బ్ చేయరని ఆశపడుతూ ఉన్నారు. బట్ సో మెనీ పీపుల్ కమ్ ఫాలోయింగ్ హిమ్. అయితే ఎంతో విస్తారమైన జనము వారిని వెంబడిస్తూ వారి దగ్గరికి వచ్చారు. అండ్ ది డిసైపుల్స్ ఆర్ లిటిల్ బిట్ అప్సెట్ వై దీస్ థింగ్స్ ఆర్ హ్యాపెనింగ్. మరి ఆయన యొక్క శిష్యులు కొంత నిరాశ చెందారు. ఏంటి యొక్క పరిస్థితులు ఈ విధంగా జరుగుతూ ఉన్నాయి. దే వాంట్ దిస్ పీపుల్ టు గో అవే వెరీ ఫాస్ట్. మరి ఆ యొక్క శిష్యులు అనుకుంటున్నారు ఈ యొక్క ప్రజలు మరి దూరంగా వెళ్ళిపోతే త్వరగా బాగుండు. అండ్ వన్ థింగ్ వీ హ్యావ్ టు లెర్న్ దట్ వీ కెనాట్ ఎస్కేప్ మీటింగ్ పీపుల్. మరి ఒక విషయం మనం నేర్చుకోవాలి, ప్రజల్ని కలవటం అన్నది జరగకుండా ఉండటం అన్నది మన యొక్క జీవితాల్లో జరగదు. జీసస్ ఇస్ గోయింగ్ టు టీచ్ దెమ్ హౌ టు రియాక్ట్ టు పీపుల్ ఇన్ యువర్ సర్కిల్. మరి ఇక్కడ యేసుక్రీస్తు వారు ఒక చక్కగా మనం బోధించబోతూ ఉన్నారు మన యొక్క పరిస్థితుల్లో ప్రజల్ని ఏ విధంగా మనం కలవబోతూ ఉన్నాం. యు కెనాట్ ఎస్కేప్ ద క్రౌడ్స్ ఇన్ యువర్ లైఫ్. మన యొక్క జీవితంలో ఈ యొక్క విస్తారమైన జనాంగం నుంచి మనం దూరం వెళ్ళిపోవడం అనేది జరగదు. వెదర్ ఇట్ ఇస్ రిలేటివ్స్ హూ విల్ విజిట్ యు, ఫ్రెండ్స్, కలీగ్స్, ఎనీవన్ హూ విల్ విజిట్ యు, యు కెనాట్ ఎస్కేప్ దట్. మరి ఎవరైతే నీ దగ్గరకు వస్తూ ఉన్నారో నీ యొక్క బంధువులే కానీ నీ యొక్క స్నేహితులు కానీ వాళ్ళ నుంచి నువ్వు తప్పించుకోవడం అనేది జరగదు. పీపుల్ విల్ షో అప్ ఆల్ ఆఫ్ అ సడన్ ఇన్ యువర్ హౌస్. మరి వారు మరి నీ దగ్గరికి మరి సర్ప్రైజ్ ఇవ్వడానికి ఆ విధంగా వస్తూ ఉంటారు. అండ్ యు యువర్ హోల్ డీటెయిల్స్ ఆఫ్ దట్ డే ఇస్ గోయింగ్ టు బి అప్సెట్. మరి నువ్వు ఏర్పాటు చేసిన మొత్తం పరిస్థితులు కూడా ఎంతో నిరాశ చెందే సమయంలో. డోంట్ గెట్ డిస్టర్బ్డ్ విత్ పీపుల్ దట్ ఐస్ వాంటింగ్ టు అసోసియేట్ విత్ యు. మరి ప్రజలు నీతో కలిసి ఉండాలని ఆశపడుతూ వచ్చినప్పుడు వారిని నిరాశపరచకుండా ఉండాలి. లెర్న్ ఫ్రమ్ గాడ్ హౌ టు హ్యాండిల్ ద పీపుల్. మరి ఈ యొక్క మన దేవుడి నుండి ఇటువంటి పరిస్థితుల్ని మనం ఏ విధంగా మరి వాటిని మనం హ్యాండిల్ చేయాలన్నది నేర్చుకోవాలి. జీసస్ క్రైస్ట్ హ్యాస్ అ సోబర్ స్పిరిట్ ఇన్ ఫ్రంట్ ఆఫ్ ద క్రౌడ్స్. మరి ఈ యొక్క విస్తారమైన జనం మధ్య ఆయన ఆ యొక్క చక్కటి మనసును చూపిస్తూ ఉన్నారు. హీ ఇస్ నాట్ డిస్టర్బ్డ్. హీ ఇస్ నాట్ టెల్లింగ్ దెమ్ గో అవే, వై ఆర్ యు ఫాలోయింగ్ మీ. మరి యేసుక్రీస్తు వారు ఎందుకు మమ్మల్ని వెంబడిస్తున్నారు, మీరు వెళ్ళిపోండి అని చెప్పలేదు. ఐ ఆల్రెడీ మెట్ యు ఆల్ ఆన్ ది అదర్ సైడ్, వై ఆర్ యు ఆల్ కమ్ దిస్ సైడ్. మరి ఆ ప్రక్క నేను మిమ్మల్ని మరి ఇంతకు ముందు కలిసి ఉన్నాను, మరి తిరిగి ఈ ప్రక్కకి మీరు ఎందుకు వచ్చారని అనలేదు. గాడ్ ఇస్ మూవింగ్ పీపుల్ టు కమ్ నియర్ యు. మరి దేవుడు ప్రజలు నీ దగ్గరకు వచ్చే విధంగా అయినా వాళ్ళని బలపరుస్తూ ఉన్నారు. నో పర్సన్ ఇన్ యువర్ లైఫ్ comes to you as a coincidence. Mari nee degariki vache ye vyakti kuda edo anukokunna raavadam anadi jaragadu. God knows why he is bringing that person near you. Mari devuniki telusu enduga yakka vyakti ni nee degariki ani pampisthu unnaru anadi. And God knows your ability with that person. Mari ade vidhanga nee yokka samarthyam emto yakka vyakti adla adi kuda devudu erigi unnaru. God knows that you have the ability to bless that person in a spiritual way. Mari devudu nee yokka samarthyan batti aathminga yakka vyakti nu aashirvadinchagalige vaaduga untavani devudu aashapadutu unnaru. How can we have that rest with the people around us? Mari yokka prajalu mana chuttu undi unduga e vidhanga mana aa yokka vishayanni pondagalugutamu. The first thing we must realize is that we must receive the revelation of God for the people. మరి దేవుడు మనకిచ్చే ప్రత్యక్ష ప్రజల నిమిత్తం ఇచ్చే ప్రత్యక్ష ముందుగా మనం అది తీసుకోవాలి. డోంట్ గెట్ అజిటేటెడ్, డోంట్ గెట్ యాంగ్రీ, రిసీవ్ ఇన్ యువర్ స్పిరిట్ వాట్ గాడ్ వాంట్స్ టు ఫీడ్ దెమ్. మరి మనం కోపపడకుండా దేవుడు ఎవరినైతే పంపించారో వారిని ఆత్మయందు వారిని మనం మరి అంగీకరించి వాళ్ళని మనం తృప్తిపరచాలి. దట్స్ ద ఫస్ట్ థింగ్ దట్ జీసస్ డిడ్, హి టాట్ ద పీపుల్. మరి దేవుడు అది మొట్ట యేసుక్రీస్తు వారు మొట్టమొదటిగా చేసిన కార్యం అదే ఉంటుంది, అదే వారికి నేర్పించారు. People had a need to be taught the ways of God. Mari devuniki margallo variki aika avasathalu emtannadi ayi nerpisthu unnaru. There is emptiness in the soul which only can be filled by the instructions of God. Mari aika pranamlo varu emi lekunna unnaru adi devuniki aajnyanusaranga adi nimpabadediga untundi. You need to fill your soul with the word of God so that you can impart it to others. Mari nee yokka pranaanni devuniki vakyam chetha nivu nimpukunna roju ithalaki danni nivu andinchagaligutha. And the more you teach the word of God to people, the more people will appreciate coming to you. Mari eppudaithe neeku ivvabadindi ithalaku nu panchavagalugutavo varini abhinandinchi inka ekkuva mandi nee daggariki vastu untaru. When your relatives come to you all of a sudden, do you share the word of God? Mari nee yokka mari snehithulu gaani bandhulu gaani anukokunna nee daggariki vachinappudu nee devuni yokka vakyanni vaarto panchukuntu unnava? Or is it just social talk all the time? Ledha vaarto mari sadharanamaina vishayalane motto samayamlo maatladutu unnama? Is it just problem
problems in your house that you are talking about. Leda manakunna ayaka paristhitulana kashtal gurinche maatladutu unnama. You must be resting in the soul with the word of God. Mari mottamadiraga neevu nee pranamandu devuni yokka vakyam chetha vishranthi pondinavadavai undali. Your foundation must be such that I am so happy with the word of God. Mari neevu erpadu cheskuna ayaka punadi balanga devuni yokka వాక్యం మీద నిర్మింపబడిందై ఉండాలి. అండ్ దిస్ ఇస్ ద ఆపర్చునిటీ ఫర్ మీ టు జస్ట్ పోర్ ద వర్డ్ ఆఫ్ గాడ్ టు అదర్స్. మరి ఈ యొక్క పరిస్థితిలో దేవుడు నాకు ఇచ్చిన అవకాశం ఏంది వారికి దేని యొక్క వాక్యాన్ని అందించటము. ఇఫ్ యువర్ సోల్ ఇస్ ఎంప్టీ వితౌట్ ద వర్డ్ ఆఫ్ గాడ్ హౌ విల్ యూ ఇంపార్ట్ టు అదర్స్. ఒకవేళ నీ యొక్క ప్రాణమే కనుక దేవుని యొక్క వాక్యం చేత నింపబడకుండా ఖాళీగా ఉన్నట్లయితే ఏ విధంగా నీ దగ్గరకు వచ్చిన వాళ్ళకి నువ్వు అందించగలుగుతావు? ఇఫ్ యు ఆర్ నాట్ రీడింగ్ ద వర్డ్ ఆఫ్ గాడ్, యు ఆర్ నాట్ ఫెలోషిప్పింగ్ విత్ గాడ్, యు విల్ ఓన్లీ టాక్ అబౌట్ ప్రాబ్లమ్స్ and look at the giants around you. Mari neevu ganaka deniki vakinchada nimpabadakunda mari deni oka vakyanni dhyaninchukunna unte nee degiriki vachina variki nuvu mari maamulu sadharana paristhitulle chupistu వారికి నీ చుట్టూ ఉన్న పరిస్థితులు ఏ విధంగా అంటే ఎంతో పెద్దవిగా కనపడేటట్టు చేస్తూ ఉంటావు. అండ్ యూ విల్ రన్ అవే ఫ్రమ్ ద ప్రాబ్లమ్ అండ్ యూ ఆర్ యూ మే సాల్వ్ ద ప్రాబ్లమ్ త్రూ హ్యూమన్ విజ్డమ్. లేదా యొక్క పరిస్థితుల నుంచి నువ్వు బయటపడాలని ఆలోచిస్తూ ఉంటావు, లేదా నీకున్న మానవ జ్ఞానంతో ఆ పరిస్థితులకి ఒక పరిష్కారాన్ని అన్వేషిస్తూ ఉంటావు. గాడ్ ఇస్ గోయింగ్ టు బ్రింగ్ పీపుల్ ఇన్ యువర్ లైఫ్ వన్ వే ఆర్ ది అదర్. మరి దేవుడు నీ దగ్గరికి ఏదో ఒక రకంగా ప్రజలైన తీసుకొస్తూనే ఉంటారు. యువర్ ఫ్రెండ్స్ విల్ కమ్ సడన్లీ. నీ యొక్క స్నేహితులు అనుకోకుండా వస్తారు. ఆర్ యు షేరింగ్ ద వర్డ్ ఆఫ్ గాడ్ టు దెం? అటువంటి సందర్భంలో వారికి నీవు దేనికి వాక్యాన్ని మరి పంచుకుంటూ ఉన్నావా? డ్యూరింగ్ ద టీ బ్రేక్స్ ఇన్ ద కంపెనీ, ద లంచ్ బ్రేక్స్ ఇన్ ద కంపెనీ, ఆర్ యు షేరింగ్ ద వర్డ్ ఆఫ్ గాడ్ టు యువర్ పీపుల్? మరి నువ్వు పనిచేస్తున్న ఆ యొక్క కంపెనీలో మరి ఒక టీ సమయంలో ఏంటి లేదా ఆహార సమయంలో ఏంటి కొంతమంది వస్తూ ఉండగా వారికి నువ్వు వాక్యాన్ని అందిస్తూ ఉన్నావా? ఆర్ యు సో బిజీ ఇన్ గెటింగ్ యువర్ ప్రమోషన్? మరి లేదా నువ్వు ఇంకా వృద్ధి చెందాలనే వాటితోటే నువ్వు ఎంతగానో మరి బిజీగా ఉంటూ ఉన్నావా? When you are walking with your colleagues, what comes out of your mouth? మరి నీ యొక్క స్నేహితులతో నీ యొక్క సహోద్యోగులతో నువ్వు నడుస్తూ ఉండగా నీ యొక్క మాటలు ఏ విధంగా వారితో ఉంటూ ఉన్నాయి? In your own house, do you share the word of God with your spouse and children? మరి నీ యొక్క కుటుంబంలో నీ యొక్క భాగస్వామితో బిడ్డలతో దేవుని యొక్క వాక్యాన్ని పంచుకుంటూ ఉన్నావా? They are coming to you every day and what are you feeding them? మరి అనుదినం వారు నీ దగ్గరికి వస్తున్నారు అయితే నువ్వు వారిని ఏ విధంగా తృప్తిపరచి పంపిస్తూ ఉన్నావు? You are just giving them food and a clean house. That's not going to feed their soul. మరి నువ్వు వారికి వస్తుంటే చక్కటి ఆహారాన్ని మంచి గృహాన్ని ఇస్తే కనుక అది వారి యొక్క ప్రాణాన్ని తృప్తిపరిచేదిగా ఉండదు. నో వండర్ ద చిల్డ్రన్ డు నాట్ ఫాలో గాడ్ వెన్ దే గ్రో బిగ్. మరి అటువంటి సందర్భంలో వారు పెద్ద అయిన తర్వాత దేవుని వెంబడించట్లేదు అనే విషయంలో ఏమీ ఉండదు ఇంకా. నో వండర్ దేర్ ఇస్ నో హోప్ ఫర్ ద ప్రాబ్లమ్స్ ఇన్ ద హౌస్. మరి నీ యొక్క కుటుంబంలో పరిస్థితులు సద్దుమణగా అనడానికి ఏ విధమైన నిరీక్షణ అనేది ఉండదు. బికాస్ దేర్ ఇస్ నో టీచింగ్ ఆఫ్ ద వర్డ్ ఆఫ్ గాడ్ ఇన్ ద హౌస్. ఎందుకంటే నీ యొక్క గృహంలో దేవుని యొక్క వాక్యం అనేది బోధింపబడలేదు. ఇట్ ఇస్ ఆల్ అబౌట్ షాపింగ్ అండ్ సేల్స్ అండ్ వేర్ వి కెన్ స్పెండ్ అవర్ వీకెండ్స్. మరి ఈ యొక్క వారం ఆఖరి దినాల్ని మరి ఏ విధంగా ఏ యొక్క షాప్స్ లో మనము స్పెండ్ చేయాలని మనం ఆలోచించి ఉన్నాము. జీసస్ క్రైస్ట్ వాస్ సో అట్ రెస్ట్ ఇన్ హిస్ సోల్ విత్ ద ఇన్స్ట్రక్షన్స్ అండ్ థాట్స్ ఆఫ్ గాడ్. మరి దేవుని యొక్క ఆజ్ఞలను బట్టి ఆయన యొక్క అందించిన వాటిని బట్టి యేసుక్రీస్తు వారు ఆయన యొక్క ప్రాణంలో వాటి చేత నింపబడి విశ్రాంతిని కలిగి ఉన్నారు. ఓన్లీ ద థాట్స్ ఆఫ్ గాడ్ కెన్ గివ్ రెస్ట్ ఫర్ యువర్ ఎమోషన్స్. మరి మన యొక్క భావోద్వేగాలకి దేవుడిచ్చే ఆ యొక్క ఆజ్ఞలే మనకు విశ్రాంతిని అనుగ్రహించగలుగుతాయి. పీపుల్ విల్ కమ్ కంప్లైనింగ్ టు యూ. మరి ప్రజలు వస్తుంటారు వారు ఎన్నో మరి నీకు కంప్లైంట్స్ ఇస్తూ ఉంటారు. వాట్ ఆర్ యు టీచింగ్ దెం? అటువంటి సందర్భంలో అటువంటి ప్రియదులకి వారికి నువ్వు ఏం బోధిస్తూ ఉన్నావు? ఆర్ యు టీచింగ్ దెం ఇట్ ఇస్ అదర్ పర్సన్స్ ఫాల్ట్, ఆర్ యు టీచింగ్ దెం హౌ టు లివ్ ఇన్ దట్ ప్రాబ్లమ్? మరి అటువంటి సందర్భంలో ఇతరులకు వచ్చే కష్టాల గురించి బోధిస్తున్నావా, లేదా ఆ యొక్క పరిస్థితులు ఏ విధంగా జీవించాలని నువ్వు బోధిస్తూ ఉన్నావు? A person can only live in rest by the thoughts of God. మరి ఒక వ్యక్తి ఏ విధంగా విశ్రాంతి పొందుతాడు అంటే దేవుని యొక్క ఆలోచనలు బట్టే విశ్రాంతి పొందగలుగుతాడు. దట్ ఇస్ వాట్ జీసస్ is teaching this crowd. మరి అదే ఇక్కడ ఈ యొక్క విస్తారమైన జనాంగానికి యేసుక్రీస్తు వారు నేర్పిస్తున్న విషయము. దట్ ఇస్ వాట్ ఇస్ టీచింగ్ హిస్ డిసైపుల్స్. మరి ఆ యొక్క విషయాన్ని యేసుక్రీస్తు వారు ఆయన శిష్యులు కూడా చూపిస్తూ ఉన్నారు. Even though I have brought you outside of the city, you cannot have rest unless you rest in my word. మరి నిన్ను ఈ యొక్క ఎంతో మరి దూర ప్రాంతానికి తీసుకొచ్చి ఈ యొక్క అరణ్యంలో ఉంచినప్పటికీ నీకు విశ్రాంతి దొరకదు. ఎప్పుడు దొరుకుతుంది అంటే నా యొక్క వాక్యాన్ని బట్టి ఆ వచనాన్ని బట్టి నీకు విశ్రాంతి దొరుకుతుంది. జీసస్ ఇస్ టీచింగ్ దెమ్ అ బ్యూటిఫుల్ లెసన్. మరి ఇక్కడ యేసుక్రీస్తు వారు ఎంతో చక్కటి మరి ఆయన ఆ యొక్క ఉపమానాన్ని ఆ యొక్క
మరి విషయాన్ని బోధిస్తూ ఉన్నారు. He saying rest can only come by the thoughts of God. మరి దేవుని యొక్క ఆలోచనలు బట్టి ఆయన బోధనలు బట్టి ఆయొక్క విశ్రాంతి అనేది మనకు దొరుకుతుంది. And there is depression, there is discouragement because people are not receiving the thoughts from God. మరి మానసిక ఒత్తిడి గాని మరి ఏ కారణాలైనా వారి యొక్క జీవితంలో వస్తూ ఉన్నాయంటే దేవుని యొక్క ఆ యొక్క ఆలోచనలు బోధనలు వారు తీసుకోవటం బట్టి. అండ్ ఫ్రమ్ వన్ ప్రాబ్లమ్ దే గో టు అనదర్ ప్రాబ్లమ్. ఒక కష్టం వచ్చింది మరి ఇంకో కష్టంలోకి వాళ్ళు వెళ్తూ ఉన్నారు. ఫ్రమ్ ద ప్యాన్ దే జంప్ ఇన్ టు ద ఫైర్. మరి పెనం మీద నుంచి పొయ్యిలో పడుతూ ఉన్నారు. వెన్ గాడ్ సేస్ జస్ట్ బి పేషెంట్ అండ్ ప్రే అండ్ ఫాస్ట్ దే డోంట్ వాంట్ ఇట్. వారి యొక్క జీవితంలో ఆ యొక్క పరిస్థితిలో మరి ఉండండి ప్రార్థించండి ప్రార్థించడం ఉపవాసంతో ప్రార్థించడం అన్నారు కానీ వారు చేయటం లేదు. When God says suffer silently, they don't want to suffer silently. మరి మౌనంగా ఈ యొక్క పరిస్థితులు మీరు భరించాలంటూ ఉన్నారు వారు ఇష్టపడటం లేదు. When God says you love, you do good to those who do evil, they don't want to do it. మరి నువ్వు ప్రేమించు వారు నిన్ను ప్రేమించలేదు నీకు మరి నీకు వాళ్ళు నాశనం చేస్తున్నారు అయినప్పటికీ నువ్వు మంచి చేసి వాళ్ళని ప్రేమించని దేవుడు చెప్తూ ఉన్నారు. If you do not receive the revelations of God and you live by human wisdom, the depression will never go away. మరి దేవునికి ఇచ్చిన ప్రత్యక్షతలు కనుక నువ్వు పొందకుండా ఉంటే కనుక ఆ యొక్క పరిస్థితుల్ని నీ యొక్క మానవ జ్ఞానంతో మరి పరిష్కరించాలనుకుంటే కనుక విశ్రాంతిని నీ పొందలేవు. ద టీచింగ్స్ ఆఫ్ గాడ్ ద ఇన్స్ట్రక్షన్స్ ఆఫ్ గాడ్ ఈస్ మేడ్ నోన్ టు యూ బట్ యూ రిజెక్ట్ ఇట్. దేవుడు ఆయన ఆజ్ఞలను ఆయన ప్రత్యక్షతలను నీకు తెలియపరిచి ఉన్నారు కానీ నీవు వాటిని తృణీకరించి ఉన్నావు. అండ్ జీసస్ ఇస్ సేయింగ్ డిసైపుల్స్ లుక్ అట్ ద పీపుల్ యాజ్ ఎంప్టీ ఇన్ దియర్ సోల్. మరి ఇక్కడ ఆయన శిష్యులతో చెప్తున్నారు ఆ ప్రజలు చూడండి వారి యొక్క ప్రాణమందు వారు ఏమి లేకుండా ఖాళీగా ఉన్నారు. దే కెనాట్ బి ఫిల్డ్ బై ఎనీథింగ్ ఎల్స్ బట్ ద వర్డ్ ఆఫ్ గాడ్. వారు వారి ఆ యొక్క ప్రాణాన్ని దేనితోటి నింపకూడదు కానీ దేని యొక్క వాక్యం చేత మాత్రమే తృప్తిపరచాలి. వెన్ పీపుల్ కమ్ టు యూ హౌ డు యూ వ్యూ దెమ్. మరి ప్రజలు వారు నీ దగ్గరకు వస్తున్నారు వారు నిన్ను ఏ విధంగా చూస్తూ ఉన్నారు. యు మస్ట్ వ్యూ దెమ్ యాస్ క్రియేటెడ్ ఫర్ ద ఇన్స్ట్రక్షన్స్ ఆఫ్ గాడ్. మరి వారికి దేని యొక్క ఆజ్ఞల్ని అందించేవాడుగా ఉండాలి. ద ఇన్స్ట్రక్షన్స్ ఆఫ్ గాడ్ విల్ గివ్ దెమ్ రెస్ట్. మరి ఆ యొక్క దేవుని యొక్క ఆజ్ఞలే వారికి మరి విశ్రాంతిని ఇవ్వగలుగుతాయి. అండ్ సో వాట్ ఎవర్ యూ హ్యావ్ గాట్ రెస్ట్ ఇన్ టీచ్ ఇట్ టు అదర్స్. మరి ఏ విధంగా నీవు విశ్రాంతిని పొందుతూ ఉన్నావో అదే వారికి బోధిస్తూ ఉండాలి. As Abhishek said, the church is a spiritual gym where we are exercising how to get rest, how to get faith and contentment in God. మరి అభిషేక్ బ్రదర్ మనకు చెప్పారు సంఘమే చక్కటి జిమ్ అయి ఉంటుంది అక్కడ మనం ఏ విధమైన జీవాహారం తీసుకోవాలి ఏ విధంగా విశ్రాంతి పొందాలి ఏ విధంగా తృప్తిగా ఉండాలనే విషయాలు మనకు నేర్పిస్తారు. When we are not practicing the word of God at home, we will never practice it with people. మరి ఈ యొక్క వాక్యాన్ని అయితే గృహంలో మనము ధ్యానించము ప్రజల చేత ఆ యొక్క భావాన్ని మనం కలిగి ఉండలేము. అండ్ వీ విల్ నెవర్ హ్యావ్ ఎనీ కంటెంట్ టు షేర్ టు పీపుల్. మరి ప్రజలతో పంచుకోవడానికి మనలో అన్నది ఆ యొక్క విషయం అంటూ ఏమి ఉండదు. వీ హ్యావ్ టు బి ఎస్టాబ్లిష్డ్ ఇన్ ద ఫ్యాక్ట్ దట్ ఓన్లీ ద ఇన్స్ట్రక్షన్స్ ఆఫ్ గాడ్ కెన్ గివ్ యువర్ ఇమోషన్స్ పీస్. మరి మనము ఆ యొక్క సత్యాన్ని బట్టి స్థాపింపబడాలి ఆ సత్యాన్ని బట్టే వారికి మరి అందించి అవి మనకి విశ్రాంతిని దయచేస్తాయని నేర్పించాలి. అండ్ సో వీ హ్యావ్ టు మేక్ అ హ్యాబిట్ ఆఫ్ రిసీవింగ్ ద వర్డ్ ఆఫ్ గాడ్ ఫర్ అవర్ సోల్ ఫస్ట్. మరి మొట్టమొదటగా దేవుని యొక్క మరి ఆ యొక్క వాక్యాన్ని మన యొక్క ప్రాణానికి విశ్రాంతిని దయచేస్తుందని మనం నేర్చుకోవాలి. ఫర్ ఎగ్జాంపుల్ మెనీ చర్చెస్ యు గో దే విల్ టీచ్ యు ఒబే ద కమాండ్మెంట్స్ టు గో టు హెవెన్. మరి చాలా మంది సంఘాలకు మనం వెళ్తూ చాలా సంఘాలు వెళ్తూ ఉంటారు అక్కడ దేని యొక్క ఆజ్ఞలకి మీరు లోబడి ఉండండి అదే మిమ్మల్ని పరలోకం తీసుకెళ్తుందని నేర్పిస్తున్నారు. ఆఫ్టర్ యు బిలీవ్ ఇన్ జీసస్ క్రైస్ట్ ఒబే ద కమాండ్మెంట్స్ ఆర్ యు విల్ నాట్ గో టు హెవెన్. మరి నువ్వు రక్షణ పొందిన తర్వాత దేవుని యొక్క ఆజ్ఞల్ని నువ్వు లోబడి ఉండాలి. So what they are getting disturbed that they are not able to keep the commandments. Mari var entagano ayaka sandarbhalo mari entagano kalta chentu unnaru ayaka aagnyalu varu tiskolepothu unnaru. So that teaching is giving them disturbance. Mari ayaka bodhalu varaka jeevithala kalatanu reptu unnai. We don't have to obey the commandments to go to heaven. Mari mana paralokam yelladaniki deniki aagnyalaki mana lobadan avasaram ledu. To go to heaven is only by grace. Mari mana paralokam velthu unna unte ayaka krupa maatrame ayyuntu undi. And when we teach them the right way to go to heaven, they have rest in their soul. Eppudaithe variki paralokam ye vidhanga velthunnavo aa yokka marganni varaku bodhinchinappudu vaari yokka pranamla yokka vishranthini pondagalugutaru. Our church teaches what the Bible says, that Jesus Christ has finished all the work, you have to only depend on him. Mari manam em nerpisthunnam ante యేసుక్రీస్తు వారు సమస్తాన్ని చేసి సంపూర్తి చేసి ఉన్నారు మనం ఆయన యందు విశ్వాసం ఉంచాలి. అండ్ సో దట్
teaching produces rest. మరి ఆ యొక్క బోధలు మన యొక్క జీవితంలో ఆయన ఇచ్చిన ఆజ్ఞలు మన యొక్క జీవితంలో ఆ యొక్క విశ్రాంతిని ఇస్తాయి. If the person receives that teaching. ఎప్పుడంటే ఆ యొక్క వ్యక్తి ఆ బోధలను అతడు అంగీకరించినప్పుడు. And same way when you share the teachings of God for people's situations as we heard in the introduction, we will receive rest for our situations. మరి ఇంతకు ముందు మనం విన్న భాగంలో ప్రజలకు నువ్వు ఆ యొక్క వాక్యాన్ని అందిస్తూ ఉండగా వారు ఆ యొక్క ఆజ్ఞలు తీసుకుంటే కనుక వారి యొక్క జీవితంలో ఆ విశ్రాంతి వాళ్ళు పొందగలుగుతారు. And many people confuse the people. మరి చాలా మంది ప్రజలు ప్రజల్ని మరి ఎంతో గందరగోళంలో చేస్తూ ఉన్నారు. యువర్ విజ్డమ్ యువర్ కౌన్సిల్ మస్ట్ మ్యాచ్ ద స్క్రిప్చర్స్. మరి నీ యొక్క జ్ఞానము మరి నువ్విచ్చే సలహాలు వాక్యానికి సరిపడే విధంగా ఉండాలి. బికాస్ ఇఫ్ యువర్ కౌన్సిల్ ప్రొడ్యూసెస్ డిస్టర్బెన్స్ ఇన్ అదర్ పర్సన్ దట్ కౌన్సిల్ వాస్ నాట్ బ్లెస్డ్ బై గాడ్. మరి నువ్విచ్చే సలహాలు అతని ఆ వేరే యొక్క వ్యక్తిలో ఆందోళన రేపుతూ ఉన్నాయంటే అది వాక్యానుసారంగా లేదని అర్థము. దట్ టీచింగ్ వాస్ నాట్ ద ట్రూ టీచింగ్ ఫ్రమ్ ద వర్డ్ ఆఫ్ గాడ్. మరి ఆ యొక్క బోధలు నిజమైన బోధలు వాక్యానుసారమైనవి కాదని చూపిస్తూ ఉన్నాయి. దట్స్ వై ఇన్ అవర్ చర్చ్ వి హావ్ సౌండ్ డాక్ట్రిన్ దట్ ప్రొడ్యూసెస్ రెస్ట్. మరి అందుకే మన యొక్క సంఘంలో సరైన బోధన అందిస్తూ ఉన్నాము, అది మన యొక్క జీవితంలో విశ్రాంతిని ఇస్తూ ఉంది. అదర్ చర్చెస్ విల్ సే డూ గుడ్ వర్క్స్ దెన్ గాడ్ విల్ బ్లెస్ యూ. మరి వేరే సంఘాలు ఏం చెప్తానంటే మంచి కార్యాలు చేయండి అప్పుడు దేవుడు మిమ్మల్ని ఆశీర్వదిస్తాడు. గాడ్ డజంట్ బ్లెస్ us బై గుడ్ వర్క్స్. మరి మనం చేసే మంచి కార్యాలను చూసి దేవుడు మనల్ని ఆశీర్వదించడు. ద బైబిల్ సేస్ గాడ్ బ్లెస్సెస్ us బేస్డ్ అపాన్ హిస్ మర్సీ బేస్డ్ అపాన్ అవర్ హార్ట్ బేస్డ్ అపాన్ హిస్ గ్రేస్. మరి దేవుడు ఏ విధంగా మనల్ని ఆశీర్వదిస్తున్నాడంటే ఆయన యొక్క కరుణను బట్టి మన యొక్క హృదయాన్ని బట్టి ఆయన యొక్క కృపను బట్టి ఆయన మనల్ని ఆశీర్వదించేవాడుగా ఉంటూ ఉన్నారు. అండ్ అదర్ చర్చెస్ విల్ కండెమ్ పీపుల్ ఫర్ నాట్ డూయింగ్ గుడ్ వర్క్స్. మరి ఇతర సంఘాల్లో ప్రజలు మంచి కార్యాలు చేయకపోతే కనుక వాళ్ళు వాళ్ళని నిందిస్తూ ఉన్నారు. దే డు నాట్ ఎగ్జాల్ట్ ద మర్సీ ఆఫ్ గాడ్. వారు దేవుని యొక్క కరుణని మరి వాళ్ళు గణపరచడం లేదు. దే డు నాట్ ఎగ్జాల్ట్ ద గ్రేస్ ఆఫ్ గాడ్. వారు దేవుని యొక్క కృపని గణపరచడం లేదు. గాడ్ హస్ సావరిన్ గ్రేస్ ఫర్ యు ఇఫ్ యువర్ హార్ట్ ఇస్ జస్ట్ సేయింగ్ లార్డ్ ఫర్గివ్ మీ and he will do good things for you. మరి దేవుడు సర్వభౌమాధికారం కలిగి ఉన్నాడు, సర్వభౌమాధికారమైన కరుణ కలిగి ఉన్నారు. నువ్వు అడగగానే ఆయన కరుణించేవాడై ఉంటూ ఉన్నారు. Like we said last time, Esau was only wanting good works. మరి గత వారంలో మనం ధ్యానించినట్టుగా ఏసావు మంచి కార్యం చేయాలనుకుంటూ ఉన్నాడు. But Jacob wanted mercy, Jacob wanted grace. మరి అయితే యాకోబు ఆయన ఏం కోరుకుంటున్నాడంటే దేవుని యొక్క కృపను దేవుని యొక్క కరుణను ఆశపడుతూ ఉన్నాడు. అండ్ దిస్ రాంగ్ టీచింగ్ ఆఫ్ డూయింగ్ గుడ్ వర్క్స్ విల్ డిస్టర్బ్ యు. మరి ఏక మంచి కార్యాలు మాత్రమే చేయాలని బోధిస్తున్నారు. ఆ యొక్క ఆవిషాలు నిన్ను మరి కలత చెందేవిగా చేస్తూ ఉన్నాయి. ఐ డి నాట్ ఫాస్ట్ దిస్ వీక్. మరి నేను ఈ యొక్క వారంలో ఉపవాసం లేను. ఐ డి నాట్ రీడ్ ద బైబిల్ దిస్ వీక్. ఈ యొక్క వారంలో నేను దేవుని యొక్క బైబిల్ చదవటం లేదు. ఐ డి నాట్ గో టు చర్చ్ దిస్ వీక్. ఈ యొక్క వారం దేనికి సంఘం వెళ్ళను. కెన్ గాడ్ స్టిల్ బ్లెస్ మీ? అయినప్పటికీ దేవుడు నన్ను ఆశీర్వదించగలుగుతాడా? హి బ్లెస్సెస్ us బికాజ్ హి లవ్స్ us. యు ఆర్ హిస్ చైల్డ్. మరి ఆయన నిన్ను తప్పకుండా ఆశీర్వదిస్తాడు, ఎందుకంటే ఆయన నిన్ను ప్రేమిస్తూ ఉన్నాడు, నువ్వు ఆయన యొక్క బిడ్డవై ఉంటూ ఉన్నావు. యాజ్ లాంగ్ యాజ్ యు చూస్ టు వాక్ విత్ హిమ్ హి విల్ బ్లెస్ యు బికాజ్ వి ఆర్ ఆల్ ఇంపర్ఫెక్ట్. మరి ఎప్పటి వరకు నువ్వు ఆయన్ని మరి విశ్వసించి ఆయన మార్గాలు నడుస్తూ ఉంటావో ఆయన తప్పకుండా ఆశీర్వదిస్తారు. మనమంతా కూడా అసంపూర్ణమైన వ్యక్తులమే. వి జస్ట్ డు గుడ్ వర్క్స్ టు లివ్ ఇన్ రైచియస్నెస్ నాట్ టు ఆబ్టైన్ అ బ్లెస్సింగ్ ఫ్రమ్ గాడ్. మనం మంచి కార్యాలు ఎందుకు చేస్తున్నామంటే మరి నీతియుక్తంగా ఉండి నిమిత్తమే తప్ప పరలోకం నుంచి ఆశీర్వాదం పొందే నిమిత్తం కాదు. బికాజ్ దట్ ఇస్ ద రైట్ వే ఆఫ్ లివింగ్. అది సరైన జీవ మార్గమై ఉంది మనం జీవించడానికి. బట్ గాడ్ విల్ చూస్ టు ఈవెన్ అఫ్లిక్ట్ us ఈవెన్ వెన్ వి ఆర్ రైచియస్. మరి నువ్వు నీతిమంతుడు ఉన్నప్పటికీ దేవుడు నీలో మరి వేదన కలవ చేయగలుగుతాడు. దెన్ వి విల్ బి లైక్ జోబ్, జోబ్ వై డిడ్ యు అఫ్లిక్ట్ మీ అండ్ బ్రాట్ సఫరింగ్, ఐ యామ్ రైచియస్. మరి అప్పుడు యోబు లాగా అంటావు, దేవా నేను ఎంతో నీతిగల నీతియుక్తంగా ఉన్నాను, నువ్వు నన్ను ఎందుకు ఇంత కష్టంలో ఉంచావు? అండ్ యు సీ వి గెట్ ద బ్లెస్సింగ్స్ బై గ్రేస్ బికాజ్ ఆఫ్ క్రైస్ట్. ఎవ్రీ డే ఇస్ బ్లెస్డ్ విత్ అబండెంట్ బ్లెస్సింగ్స్. మరి మన అనుదినం కూడా మరి ఆ యొక్క ఆశీర్వాదాలు పొందుతూ ఉన్నామంటే యేసుక్రీస్తుని బట్టి ఆయన యొక్క కృపను బట్టి అనుదినం కూడా విస్తారమైన ఆశీర్వాదాలు మనం పొందుతూ ఉన్నాం. టీచ్ యువర్ ఫ్రెండ్స్, టీచ్ యువర్ పీపుల్ అరౌండ్ యు ద ఇన్స్ట్రక్షన్స్ ఆఫ్ గాడ్. కనుక నీ యొక్క స్నేహితులకి నీ చుట్టూ ఉన్న వారికి దేవుని యొక్క ఆజ్ఞల గురించి నువ్వు నేర్పించేవాడుగా ఉండాలి, బోధించేవాడుగా ఉండాలి. దట్ ఇస్ వాట్ ప్రొడ్యూసెస్ రెస్ట్. అది వారి యొక్క జీవితంలో నీ యొక్క జీవితంలో విశ్రాంతిని కలుగజేసేదిగా ఉంటుంది. అండ్ లాస్ట్లీ జీసస్ ఆల్సో గేవ్ దెం ఫుడ్. మరి ఆఖరిగా చూస్తే యేసుక్రీస్తు వారు వారికి చక్కటి ఆహారాన్ని ఇచ్చారు. అండ్ హి మేడ్ దెం సిట్ ఇన్ 50స్ అండ్ 100స్. వాళ్ళందరినీ 50 మంది గాను 100 మంది గాను కూర్చునేటట్టు చేశారు. బట్ ద ఫుడ్ దట్ ద డిసైపుల్స్ హాడ్ వాస్ వెరీ లిటిల్. అయితే అక్కడ మరి వారి దగ్గర ఉన్న ఆహారం చూస్తే చాలా కొద్దిగా మాత్రమే ఉంది. వి ఆల్ కెన్ టీచ్ ద బైబిల్ టు అదర్స్.
మరి మనమంతా కూడా బైబిల్ మరి ఇతరులు నేర్పిస్తూ ఉంటాం. బట్ క్యాన్ వి మల్టిప్లై ద ఫిషెస్ అండ్ ద లోవ్స్ టుడే ఆల్సో? మరి ఈ రోజుల్లో కూడా ఆ యొక్క మరి చేపలను రొట్టెలు మనం విస్తరింప చేయగలుగుతామా? ఐ ఆల్రెడీ ఎక్స్ప్లెయిన్ ద ప్రాక్టికల్ ఎగ్జాంపుల్ ఆఫ్ టీచింగ్ పీపుల్. మరి మరి ఏ విధంగా ప్రాక్టికల్ గా ప్రజలకి ఏ విధమైన బోధ అందించాలని నేను ఆల్రెడీ మీకు చెప్పి ఉన్నాను. బట్ హౌ క్యాన్ వి డూ దిస్ మిరకల్ టుడే? మరి ఈ యొక్క అద్భుతమైన కార్యాన్ని ఈ రోజు మనం ఏ విధంగా చేయగలుగుతాం? అండ్ దట్ ఇస్ ఆల్సో అ సీక్రెట్ ఫర్ రెస్ట్. మరి అది కూడా విశ్రాంతికి ఒక రహస్యమై ఉంటూ ఉంది. ద లిటిల్ దట్ గాడ్ హస్ గివెన్ టు యూ, పోర్ ఇట్ అవుట్ ఆన్ అదర్స్ అండ్ హీ విల్ మల్టిప్లై ఇట్ మిరాక్యులస్లీ. మరి నీ దగ్గర ఉన్న కొంచెం కూడా నువ్వు అది అందిస్తే గనక ఆయన దాన్ని విస్తరింప చేయగలుగుతారు అద్భుతమైన రీతిలో. గివ్ ద లిటిల్ థింగ్స్ దట్ యు హావ్ టు గాడ్ అండ్ హీ విల్ డూ ద రెస్ట్ ఇన్ యువర్ లైఫ్. మరి నీ యొక్క జీవితంలో ఏవైతే కృద్దిగా ఉంటున్నాయో అవి తీసుకొచ్చి దేవుని చేతిలో పెడితే అవి మరి దేవుడు విస్తరించగలుగుతారు, నీకు విశ్రాంతిని అనుగ్రహించగలుగుతారు. యూ హ్యావ్ లిటిల్ టైమ్ టు విజిట్ పీపుల్, గివ్ ఇట్ ఫర్ ఇన్వెస్టింగ్ ఇన్ పీపుల్. మరి నీకు కొంచెం సమయం మాత్రమే ఉంది, దాన్ని ప్రజల్లో వృద్ధి కొరకు ఉపయోగించు. అవుట్ ఆఫ్ యువర్ బిజీ షెడ్యూల్ ఇన్ ద వీక్ యూ మే హ్యావ్ లిటిల్ టైమ్ ఫర్ పీపుల్, గివ్ ఇట్ టు దెమ్. మరి ఎంతో మరి బిజీగా ఉన్న నీ యొక్క ప్రణాళికలో కొంత సమయం ఉంటే ఆ కొంత సమయాన్ని కూడా ప్రజల నిమిత్తం దేవునికి అందించు. దట్ వన్ పర్సన్ దట్ యు ఇన్వెస్ట్ ఇన్ విల్ హ్యావ్ అదర్ పీపుల్ దట్ హీ విల్ బ్రింగ్ టు ద చర్చ్. మరి ఎవరు ఒక్క వ్యక్తులు నువ్వు ఏదైతే సమయాన్ని హెచ్చిస్తూ ఉన్నావో ఆ యొక్క వ్యక్తి ఇతరులను సంఘానికి నడిపించగలుగుతాడు. ద లిటిల్ ఫుడ్ దట్ యు హ్యావ్ ఇన్ యువర్ హౌస్ ఇన్వెస్టెడ్ ఇన్ బై కాలింగ్ సమ్ పీపుల్ అండ్ బ్లెస్ దెమ్. మరి నీ యొక్క గృహంలో నా చిన్న ఆహారం ఉంటే గనక ఎవరినన్నా పిలిచి వారి మీద దాన్ని వారికి అందించు. ద లిటిల్ నాలెడ్జ్ యు హావ్, ద లిటిల్ స్ట్రెంగ్త్ యు హావ్, గివ్ ఇట్ టు గాడ్. మరి నీకున్న కొంచెం జ్ఞానాన్ని కొంచెం శక్తిని కూడా దేవునికి అది అందించు. యు మే నాట్ హావ్ లాట్ ఆఫ్ నాలెడ్జ్ ఆఫ్ ద బైబిల్, బట్ లిటిల్ యు అండర్స్టాండ్, షేర్ ఇట్ విత్ యువర్ నేబర్. మరి బైబిల్లో వ్రాయబడి ఉన్నది అంతా కూడా ఆ యొక్క జ్ఞానం నీకు అవసరం లేదు, కానీ నీకు ఏదైతే దేవుడు అందించున్నాడో ఆ కొంచెం కూడా ఇతరులకు అందించు. అండ్ దట్ ఇస్ వాట్ జీసస్ ఇస్ టీచింగ్ ది డిసైపుల్స్, యు విల్ ఆల్వేస్ హావ్ లిటిల్ కంపేర్డ్ టు గాడ్. మరి నీవు మరి చూస్తే కనుక ప్రతి సందర్భంలో ఆ కొంత ఉంటుంది, దేవునితో చూస్తే దేవుని దగ్గర ఎక్కువ ఉంటుంది, నీ దగ్గర కొంత ఉంటుంది. అండ్ వాట్ వీ డూ ఆన్ దిస్ ఎర్త్ ఇస్ ఓన్లీ లిటిల్ కంపేర్డ్ టు వాట్ జీసస్ డిడ్. మరి మన యొక్క లోకంలో కూడా చేయవలసింది కొంచెమే. దేవుడు చూస్తే, యేసుక్రీస్తు చూస్తే ఎంతో పెద్ద చేశారు. జీసస్ క్రైస్ట్ వాస్ స్పెండింగ్ ఎవ్రీ సెకండ్ ఫర్ గాడ్. మరి యేసుక్రీస్తు వారు ప్రతి ఒక్క సెకండ్ కూడా దేవుని యొక్క పని నిమిత్తం ఆయన హెచ్చించారు. బట్ వీ కెన్ స్పెండ్ లిటిల్ టైమ్, లిటిల్ స్ట్రెంగ్త్, లిటిల్ ఫుడ్, లిటిల్ ఇంటెలిజెన్స్ టు అదర్స్. మరి మనకున్న కొంచెం జ్ఞానాన్ని, కొంత ఆహారాన్ని, కొంత శక్తిని, కొంత సమయాన్ని మనం ఇతరులకి అందించే విధంగా మనము దాన్ని ఇవ్వాలి. అండ్ మెనీ బిలీవర్స్ దే డిస్పైజ్ అండ్ దే లుక్ అట్ లిటిల్ థింగ్స్ యాస్ కంటెంప్టబుల్, దే డిస్పైజ్ ఇట్. మరి ప్రజలు విశ్వాసులు ఏ విధంగా చూస్తారు? వాళ్ళకి ఇవ్వబడిన కొంచెం దాన్ని ఇది కొంచెమే కదని వారు తృణీకరిస్తూ ఉన్నారు. ఐ మస్ట్ హ్యావ్ బిగ్ థింగ్స్ ఇన్ మై లైఫ్, ఐ మస్ట్ హ్యావ్ లాట్ ఆఫ్ మనీ, ఐ మస్ట్ హ్యావ్ లాట్ ఆఫ్ నాలెడ్జ్ ఆఫ్ బైబిల్, దెన్ ఓన్లీ ఐ కెన్ బ్లెస్ పీపుల్. నాకెంతో విస్తారమైన డబ్బు ఉండాలి, విస్తారమైన ఆహారం ఉండాలి, విస్తారమైన బైబిల్ జ్ఞానం ఉండాలి, అప్పుడే నేను వారికి అందిస్తాను. గాడ్ ఓన్లీ వాల్యూస్ ద లిటిల్ థింగ్స్ దట్ యు గివ్ ఫర్ హిమ్. మరి దేవుడు ఏ యొక్క కొంచెం నీ దగ్గర ఉన్నాయో అవి ఆ కొంచెమే ఇతరులకు అందిస్తుంటే కనుక దాన్ని ఆశీర్వదించే వారుగా ఉంటున్నారు. బికాజ్ వెన్ యు హావ్ లాట్ ఆఫ్ థింగ్స్ యు విల్ టేక్ ప్రైడ్ దట్ ఐ డిడ్ ఇట్ ఫర్ పీపుల్. మరి ఎప్పుడైతే నీకు విస్తారంగా ఉంటాయో మరి నీకు గర్వం అన్నది వచ్చేస్తుంది, వీరికి నేనే చేశానన్న గర్వం వస్తుంది. బట్ వెన్ యు గివ్ లిటిల్ థింగ్స్ టు పీపుల్ గాడ్ గెట్స్ మోర్ గ్లోరీ. మరి నువ్వు ఎప్పుడైతే నీ దగ్గర ఉన్న క్రొంత దానాన్ని ఆ కొంచెం ఉన్న దాంట్లో ఇస్తావో దేవుడు ఆయన మహిమను పొందగలుగుతారు. ఆల్ ద గ్లోరీ వెంట్ టు గాడ్ బికాజ్ గాడ్ డిడ్ ద మిరకల్ ఫర్ ద పీపుల్. మరి ఎందుకు సమస్త మహిమ కూడా దేవునికే వెళ్ళాలి, ఆ యొక్క అద్భుత కార్యాలు ఆయన యొక్క మహిమ నిమిత్తం జరగాలి. యు విల్ హావ్ 50 పీపుల్ అట్లీస్ట్ హూమ్ యూ కెన్ బ్లెస్. మరి నీవు ఒక 50 మందిని నువ్వు ఆశీర్వదించగలిగే వాడుగా ఉంటావు. గాడ్ ఇస్ నాట్ టెలింగ్ యూ టు ఫీడ్ 5000 పీపుల్. మరి 5000 మందిని నువ్వు తృప్తిపరిచేవాడుగా ఉండ అవసరం లేదంటూ ఉన్నారు. దేర్ విల్ బి అట్లీస్ట్ 1 టు 50 పీపుల్ హూమ్ యూ కెన్ బ్లెస్. మరి ఒకరి నుంచి 50 మంది వరకు నువ్వు ఆశీర్వదించగలిగే వాడుగా ఉంటావు. అండ్ యు మే వాంట్ టు డూ గుడ్ ఫర్ 2 పీపుల్ ఆర్ 10 పీపుల్ ఆర్ 40 పీపుల్, డూ ఇట్. మరి నువ్వు ఇద్దరికే చేయొచ్చు, 10 మందికి చేయొచ్చు, 40 మందికి చేయగలిగే సామర్థ్యం ఉంటుంది, మరి తప్పకుండా అది చేయాలి. గాడ్ ఇస్ నాట్ టెలింగ్ ద డిసైపుల్స్ యు ఫీడ్ 5000 పీపుల్, దెన్ వి విల్ సే ఐ కెనాట్ డూ ఇట్ గాడ్. మరి నువ్వు గనక 5000 మందికే అది అందించాలంటే నువ్వు అనగలుగుతా నా వల్ల కాదు దేవాని. గాడ్ ఇస్ వెరీ ఫెయిత్ఫుల్ టు గివ్ us few people so that we can bless them. మరి దేవుడు చాలా నమ్మకమైన వాడుగా ఉన్నాడు, కొంతమందిని ఇస్తున్నాడు, వారికి అందించే సామర్థ్యం కూడా మనకు ఆయన అందిస్తూ ఉన్నారు. గాడ్ డస్ మచ్ విత్ అ లిటిల్.
మరి మనకున్న కొంచెమే దేవుడు ఆయన ఆశీర్వదించి విస్తరింపచేయగలుగుతాడు. The minimum things that you have in your hand, don't despise it, but give it to God. మరి నీ చేతిలో ఉన్న కొద్ది ధనాన్ని మాత్రమే నువ్వు దాన్ని తృణీకరించుగా, కొంచెం దాన్ని దేవునికి అందించు. And so this is the secret of rest Jesus is teaching the disciples. మరి ఈ యొక్క రహస్యాన్ని యేసుక్రీస్తు వారు ఆయన యొక్క శిష్యులకి ఆ రహస్యాన్ని వివరిస్తూ ఉన్నారు. Every believer must live by the thoughts of God. మరి ప్రతి ఒక్క విశ్వాసి కూడా దేవుని యొక్క ఆలోచన చొప్పున, బోధలు చొప్పున జీవించాలి. Not by your own thoughts. మరి నీ యొక్క సొంత ఆలోచన చొప్పున నువ్వు జీవించకూడదు. But what the word of God says, that produces rest. మరి ఏదైతే దేవునికి వాక్యం మనకు అందిస్తూ చెప్పబడుతుందో అది మన యొక్క జీవితంలో విశ్రాంతిని అనుగ్రహించేది. You obey the word of God and you will see how much hope you have. మరి నువ్వు గనక దేవుని యొక్క ఆజ్ఞలను నువ్వు విధే చూపితే గనక ఎంత నిరీక్షను పొందగలుగుతావు అది నీకే కనపడుతుంది. Your faith will enlarge and your situation will be nothing. మరి నీ యొక్క విశ్వాసం అన్నది ఇంకా పెద్దగా అవుతుంది, నీ యొక్క పరిస్థితులు చాలా అవి చాలా చిన్నవిగా కనిపిస్తాయి. Do you delight in the word of God? మరి దేవుని యొక్క వాక్యమందు నువ్వు ఆనందించేవాడుగా ఉంటూ ఉన్నావా? Are you at peace with what God is teaching you? మరి దేవుడు ఏదైతే నీకు బోధిస్తున్నారో దాని యందు నువ్వు విశ్రాంతిని పొందుతూ ఉన్నావా? Do you wait upon God with a soberness to teach other people? మరి నువ్వు ఎంత నెమ్మదిగా మరి దేవుడు అందించేదాన్ని తీసుకుని నువ్వు ఇతరులకు అందించేవాడుగా ఉంటూ ఉన్నావా లేదా? When people come to complain and tell you their problems, you immediately give human suggestions. నువ్వు మరి ప్రజలు నీ దగ్గరకు వచ్చి వారి కష్టాలు చెప్తూ ఉండగా నువ్వు మానవికమైన మరి సలహాలు ఇస్తూ ఉన్నావా? యు ఆర్ రెస్పాన్సిబుల్ టు ప్రొడ్యూస్ రెస్ట్ ఇన్ అదర్స్. మరి ఇతరుల యొక్క జీవితాల్లో విశ్రాంతిని కలుగు చేయడానికి నీవు బాధ్యుడివై ఉంటూ ఉన్నావు. అదర్వైజ్ యూ విల్ బి టెలింగ్ దెమ్ నాట్ టు హ్యావ్ గాడ్ ఇన్ దియర్ లైఫ్. మరి లేదా నీ యొక్క జీవితంలో దేవుడు లేడని చెప్పగలుగుతూ ఉన్నావు. అండ్ యూ విల్ మేక్ దియర్ సిట్యుయేషన్ వర్స్. మరి ఆ యొక్క పరిస్థితులు నువ్వు ఇంకా కఠినంగా మార్చేస్తూ ఉన్నావు. టీచ్ దెమ్ వాట్ ద డాక్ట్రిన్స్ గాడ్ ద హోలీ స్పిరిట్ హస్ టాట్ యు. మరి ఏ యొక్క విషయాలు అయితే పరిశుద్ధాత్మనికి బోధిస్తూ ఉన్నాడో వాటిని నువ్వు ప్రజలకు బోధించాలి. టీచ్ యువర్ హౌస్ ద థింగ్స్ ఆఫ్ గాడ్. మరి నీ యొక్క గృహంలో దేవుని యొక్క విషయాలను నేర్పించాలి. రేఖా, ఐ విజిటెడ్ రేఖాస్ హౌస్ దిస్ వీక్. మరి ఈ యొక్క వారంలో పాస్టర్ గారు రేఖ యొక్క కుటుంబాన్ని మరి దర్శించి ఉన్నారు. అండ్ షీ వాస్ టెల్లింగ్ మీ ఎస్తర్ ఇస్ కమ్ ఫ్రమ్ కల్కటా. మరి ఎస్తర్ కల్కటా నుంచి వచ్చిందని పాస్టర్ గారు ఆమె చెప్పారు. ద వన్ హూ గేవ్ దట్ ద టెస్టిమనీ. ఎవరైతే మనకి ఇంతకు ముందు వచ్చి ఆ యొక్క సాక్ష్యాన్ని పంచుకున్నారో ఆ యొక్క బిడ్డ. అండ్ షీ ఇస్ టెల్లింగ్ మీ దట్ సిన్స్ ఎస్తర్ హస్ కమ్ టు దేర్ హౌస్ దేర్ హావ్ బీన్ గుడ్ చేంజెస్ ఇన్ దేర్ హౌస్. మరి ఎప్పుడైతే ఎస్తర్ వారి యొక్క కుటుంబంలోకి వచ్చిందో ఆ యొక్క కుటుంబంలో మరి ఎన్నో మార్పులు జరిగాయని రేఖ చెప్పింది. అండ్ దే ఆర్ బికమింగ్ స్పిరిచువల్ బికాస్ ఆఫ్ హర్ గాడ్లీనెస్. మరి ఆమె ఉన్న దైవకత్వాన్ని బట్టి ఆ యొక్క కుటుంబంలో మరి అందరూ కూడా మరి ఆత్మీయంగా ఉంటూ ఉన్నారు. ఐ వాస్ సో బ్లెస్డ్ విత్ దట్ టెస్టిమనీ, దట్ వర్డ్ అబౌట్ అ గుడ్ రిపోర్ట్ అబౌట్ ఎస్తర్. మరి ఎస్తర్ నిమిత్తం వాళ్ళు పంచుకున్న సాక్ష్యాన్ని బట్టి మరి ఎంతగానో ఆ యొక్క విశ్రాంతిని పొంది ఉన్నారు. అండ్ ఎవ్రీ హౌస్ మస్ట్ హావ్ అ గుడ్ రిపోర్ట్. అదే విధంగా ప్రతి ఒక్క కుటుంబం కూడా ఇటువంటి చక్కటి మరి రిపోర్ట్ ని మరి కలిగి ఉండాలి. ఎస్తర్ హాస్ అ గుడ్ రిపోర్ట్ బికాస్ షీ ఇస్ అప్లైయింగ్ ద వర్డ్ ఆఫ్ గాడ్. మరి ఎస్తర్ చక్కటి మరి సాక్ష్యాన్ని పొందింది ఎందుకంటే ఆమె దేవుని యొక్క వాక్యం ఆమె యొక్క జీవితంలో మరి తీసుకుంటూ ఉంది. ద పీపుల్ ఇన్ యువర్ హౌస్ హూ ఆర్ స్టేయింగ్ మస్ట్ సీ క్రైస్ట్ ఇన్ యు. మరి ప్రజలు నీ యొక్క కుటుంబంలో ఉన్న ప్రజలు వాక్యం తీసుకుంటూ చుట్టూ వాళ్ళు చూడాలి. ఎవ్రీ వన్ ఆఫ్ us నో ద డాక్ట్రిన్ బట్ వి వాంట్ ఎన్ ఈజీ సొల్యూషన్. మరి మనందరం కూడా దేవుని యొక్క వాక్యం తెలుసు అయితే మనకి మరి చాలా తేలికైన మార్గం కోసం వెతుకుతూ ఉన్నాం. లివ్ టు అప్లై ద వర్డ్ ఆఫ్ గాడ్ సో దట్ యు కెన్ టీచ్ అదర్స్. మరి మన యొక్క జీవితంలో దేవుని యొక్క వాక్యాన్ని మరి మనం తీసుకున్న రోజు మరి ఇతరులకు దాన్ని బోధించగలుగుతాం. అండ్ గివ్ ఆఫ్ ద లిటిల్ దట్ యు హావ్ ఫర్ అదర్స్. మరి ఏదైతే నీ జీవితంలో కొంచెమే ఉందో ఆ కొంచెం నువ్వు ఇతరులకు అందించడానికి తీసుకోవాలి. ద లిటిల్ అమౌంట్స్ దట్ వి కలెక్ట్ ఫర్ ద ఆంధ్ర మినిస్ట్రీ, దే ఆర్ సో బ్లెస్డ్ దేర్. మరి ఏదైతే మనం కొంత భాగాన్ని మనం బోగు చేసి ఆంధ్ర తీసుకెళ్లి వారికి అందించామో దాన్ని బట్టి వారు ఎంతగానో ఆశీర్వదింపబడ్డారు. ఇట్ ఇస్ ద లిటిల్ దట్ people give, it becomes much for them. God multiplies it for them. మరి ప్రజలంతా కొంత తీసుకొచ్చారు అయితే దేవుడు వాటిని ఆశీర్వదించి ఎంతో విస్తారంగా చేస్తారు వారి నిమిత్తము. They are sitting there in 50s and 100s and our little is blessing them. మరి అక్కడ 50 మందిగా 100 మందిగా కూర్చుంటూ ఉన్నారు, మన యొక్క కొంచెం కూడా అక్కడ ఎంతగానో ఆశీర్వదింపబడ్డది. We can't do great things, but we can give little things to God and see him do great things through that little. మనము గొప్ప కార్యాలు చేయలేం కానీ చిన్న కార్యాలు మనం చేస్తే కనుక దేవుడు ఆ చిన్న కార్యాలను బట్టి ఆయన గొప్ప కార్యాన్ని ఆయన చేయగలుగుతారు. And I hope you understand what God is speaking to us today. మరి ఈ యొక్క రోజు దేవుడు మనకి ఏం బోధించారో మీరు అవగాహన చేసుకున్నారని నేను ఆశపడుతూ ఉన్నాను. God wants you to be at rest in your soul. మరి దేవుడు మన యొక్క ప్రాణానికి విశ్రాంతిని ఆయన ఇవ్వాలని కోరుకుంటూ ఉన్నారు. Only by his thoughts.
మరి ఆయన యొక్క ఆలోచనల ద్వారా ఆ యొక్క విషయాన్ని మనం పొందగలుగుతాం. నాట్ బై పీపుల్స్ ఒపీనియన్స్, మరి ప్రజల యొక్క ఆలోచన బట్టి, వారి ఇచ్చిన సలహాలు బట్టి కాదు. నాట్ ద వే ద వరల్డ్ హ్యాండిల్స్ ద సిట్యుయేషన్, మరి ఏ విధంగా లోకము పరిస్థితుల్ని మరి చూస్తుందో ఆ విధంగా కాదు. నాట్ బై ద వే ఎ మోరల్ పర్సన్ హ్యాండిల్స్, మరి ఏ విధంగా నీతియుక్తంగా కలిగిన ప్రజలు మరి వారు పరిస్థితులు తమ చేతిలో తీసుకుని ఆలోచించేస్తారు ఆ విధంగా కాదు. బట్ బై ద టీచింగ్స్ ఆఫ్ గాడ్, కానీ దేవుని యొక్క ఆలోచనల ప్రకారంగా మనం ఆ యొక్క విశ్రాంతి పొందగలుగుతాం. అండ్ దెన్ వి విల్ హావ్ రెస్ట్ అండ్ అదర్స్ ఆల్సో విల్ హావ్ రెస్ట్ త్రూ us. ఆ సందర్భంలో మన విశ్రాంతి పొందుతాము, ఇతరులకి మన ద్వారా ఆ యొక్క విశ్రాంతిని మనం అందించగలుగుతాము. ఆమేన్, ఆమేన్, ఆమేన్. లెట్స్ ప్రే దెన్. ఫాదర్, వి థాంక్ యు లార్డ్ దట్ యు ఆర్ ద గాడ్ హూ టీచెస్ us హౌ టు హావ్ రెస్ట్. ప్రభువా, మీకు వందనాలు, స్తుతి, స్తోత్రాలు తండ్రి. మా యొక్క జీవితంలో విశ్రాంతిని ఏ విధంగా పొందగలుగుతామో మీరు నేర్పించారు, మీకు స్తోత్రం. దేర్ ఇస్ no rest outside of you, Lord. Prabhu, meeku bahinga etuvanti mem vishanthini pondalemu. We come to you, Lord God. Prabhu, mem mee yokka daggariki vachi unnamu because you are the giver of rest. Endukante maaku vishanthini dayacheyagalige devudu ayi unnaru. Jesus Christ is the one who can give rest in your soul. Mari nee yokka prananiki vishanthini dayacheyagalige varu Yesu Kristu varu okkaru maatrame. Our soul makes us feel guilty. మన యొక్క ప్రాణము మరి మన గిల్టీ ఫీల్ అవుతూ ఉంది. ఇఫ్ యూ వాంట్ జీసస్ ఇన్ యువర్ హార్ట్, యూ కెన్ ఇన్వైట్ హిమ్ టుడే. ఒకవేళ మీరు అటువంటి పరిస్థితిలో ఉంటే కనుక మీరు ఈ యొక్క సమయంలో యేసుక్రీస్తుని మీ యొక్క మరి హృదయంలోకి ఆహ్వానించండి. యూ కెన్ సే, జీసస్ కమ్ ఇన్ టు మై హార్ట్, ఐ యామ్ ఎ సిన్నర్. యేసుక్రీస్తు నా హృదయంలోకి రండి, ఎందుకంటే నేను పాపిగా ఉంటూ ఉన్నాను. ఐ వాంట్ రెస్ట్ ఫ్రమ్ స్ట్రైవింగ్ టు ప్లీజ్ యూ. మరి నేను విశ్రాంతి పొందాలనుకుంటున్నాను నీకు ప్రభా, మరి ప్లీజ్ చేయాలనుకుంటూ ఉన్నాను. ఐఎమ్ డూయింగ్ లాట్ ఆఫ్ గుడ్ వర్క్స్ టు గో టు హెవెన్. మరి నేను ఎన్నో మరి మంచి కార్యాలు చేసి పరలోకి వెళ్ళాలనుకుంటూ ఉన్నాను. లార్డ్, కమ్ ఇన్ టు మై హార్ట్, గివ్ మీ రెస్ట్ ఫ్రమ్ ఆల్ మై స్ట్రగల్స్. ప్రభా, ఏ యొక్క పరిస్థితులతో నేను మరి స్ట్రగుల్ అవుతూ ఉన్నానో వాటిలన్నింటి నుంచి నాకు విశ్రాంతిని దయచేయండి. లార్డ్, ఫర్ గివ్ మై సిన్స్. ప్రభా, నా యొక్క పాపములను క్షమించండి. జీసస్ వాంట్స్ టు బి యువర్ సేవియర్. మరి యేసుక్రీస్తు వారు మీకు మరి రక్షణకు ఉండాలనుకుంటూ ఉన్నారు. జీసస్ ఇస్ యువర్ రెస్ట్ గివర్. ఎందుకంటే ఆయనే మీకు విశ్రాంతిని దయచేయగలిగే దేవుడై ఉంటూ ఉన్నారు. థ్యాంక్ యూ ఫాదర్, థ్యాంక్ యూ తండ్రి, దట్ యూ హ్యావ్ సెండ్ జీసస్ టు బి అవర్ సాబత్. మరి యేసుక్రీస్తు వారిని మా సాబత్ నిమిత్తం మీరు పంపించి ఉన్నారు. హీఈస్ అవర్ రెస్ట్. మరి ప్రభా, ఆ యొక్క విశ్రాంతి మాకు దయచేయండి. ఇఫ్ యు ఆర్ ఎ బిలీవర్ హియర్ టుడే అండ్ యు ఆర్ డిస్టర్బ్డ్, ఒకవేళ విశ్వాసి అయి ఉండి మీరు ఇంకా కలత చెందుతూ ఉంటే, యు ఆర్ నాట్ రీడింగ్ ద బైబిల్ డైలీ, మీరు అనుదినం కూడా దేవుని యొక్క వాక్యాన్ని ధ్యానించకపోతే, యు ఆర్ నాట్ బిలీవింగ్ ద బైబిల్, మరి లేక దేవుని యొక్క వాక్యాన్ని నమ్మట్లేనట్లయితే, యు ఆర్ గివింగ్ హ్యూమన్ రీజన్, హ్యూమన్ కౌన్సిల్స్ టు పీపుల్, మరి ప్రజలకి మానవీయమైన సలహాలని వారి యొక్క విషయాలు నువ్వు చెప్తూ ఉంటే, అండ్ యు ఆర్ ఆల్సో రిసీవింగ్ రాంగ్ కౌన్సిల్ ఫ్రమ్ అదర్స్, మరి దాన్ని బట్టి మరి నీవు ఇతరుల నుంచి తప్పుడు యొక్క సలహాను తీసుకుంటూ ఉన్నావు. ఇట్ ఇస్ నాట్ అబౌట్ ద స్పిరిచువల్ కౌన్సిల్, అది ఆత్మీయమైన సలహా కాదు. Ask God for forgiveness. మరి కనుక దేవుణ్ణి మరి క్షమించమని అడగండి. Say to the Lord, Lord, teach me your word. మరి దేవునితో చెప్పండి, దేవా నీ యొక్క వాక్యాన్ని నాకు నేర్పించండి. లార్డ్, ఐ వాంట్ రెస్ట్ ఇన్ మై సోల్. దేవా, నా యొక్క ప్రాణంలో నేను విశ్రాంతిని ఆశపడుతూ ఉన్నాను. ఐఎమ్ డిస్టర్బ్డ్ అబౌట్ మెనీ థింగ్స్. మరి చాలా విషయాలను బట్టి నేను ఎంతో మరి డిస్టర్బ్ అయి ఉన్నాను. ఐఎమ్ వరీడ్ అబౌట్ మై ఫైనాన్సెస్. నా యొక్క ఆర్థిక సమస్యలను బట్టి నేను ఎంతగానో చింతిస్తూ ఉన్నాను. ఐఎమ్ వరీడ్ అబౌట్ మై చిల్డ్రన్. నా యొక్క బిడ్డల విషయమై నేను చింత కలిగి ఉంటూ ఉన్నాను. ఐఎమ్ వరీడ్ అబౌట్ అవర్ ఫ్యూచర్. నా యొక్క భవిష్యత్తు విషయమై నేను ఎంతో ఆందోళన చెందుతూ ఉన్నాను. జస్ట్ సే, లార్డ్, I am going to receive your thoughts. Deva, nee yokka aalochana nenu teeskolalani aashapadutu unnanu. Give me the grace, Lord, to live by your thoughts. Prabhu, nee yokka aalochana prakaram nenu jeevinchalagana sahayam dayacheyandi. Ask God to help you to teach your house. మరి మరి ఈ యొక్క విషయాలు నేను ఈ యొక్క గృహంలో నువ్వు బోధించినట్లు దేవుని యొక్క సహాయాన్ని ఆశించండి. లార్డ్, ఐ వాంట్ టు చేంజ్ మై హౌస్. దేవా, నా యొక్క కుటుంబం మార్చడానికి సహాయం దయచేయండి. ఐ వాంట్ టు గివ్ రెస్ట్ ఇన్ మై హౌస్. నా యొక్క కుటుంబంలో మరి సమాధానం దయచేయండి. ఐ వాంట్ టు గివ్ రెస్ట్ ఫర్ పీపుల్. మరి ప్రజలకి నేను ఆ యొక్క విశ్రాంతిని అందించాలనుకుంటూ ఉన్నాను. యూ కెన్ బి యూజ్డ్ బై గాడ్. మరి దేవా, మీరే నన్ను ఉపయోగించుకోండి. యూ కెన్ సే, లార్డ్, హియర్ ఐ యామ్. దేవా, ఇదిగో నేను ఇక్కడే ఉన్నాను. Help me not to listen to people's complaints. Prabha, prajaliche mari vaari yaka priyadulni nenu vinatam kaadu kaani. And give them a human solution. Aika paristhitulki mari manavikamaina dwaralo nenu valaku salaha devatam kaadu prabha. Lord, use me to give them a divine solution. Prabha, mari vaariki aatmiyamaina salaha nandichilagana nannu upayogichukomani vedukuntu unnanu. I praise you, Lord. Naina, neeku vandanalu. Thank you, Father.
ప్రభు మీకు స్తుతి స్తోత్రాలు. మేక్ అవర్ చర్చ్ రెస్టింగ్ ఇన్ యువర్ వర్డ్. ప్రభు మా యొక్క సంఘము నీ యొక్క వాక్యం మీద విశ్రాంతి పొందినట్లు సహాయం దయచేయండి. లెట్ దేర్ బి మెనీ టీచర్స్ ఇన్ అవర్ చర్చ్. మా సంఘంలో మరి ఇదిగోనైనా ఎక్కువ మంది బోధకులు లేపబడడానికి సహాయం దయచేయండి. హెల్ప్ us టు టీచ్ వన్ అనదర్, షార్పన్ వన్ అనదర్. ప్రభు ఒకరినొకరు పొదురు పెట్టే విధంగా, ఒకరికొకరు బోధించుకునే విధంగా మా సంఘాన్ని తయారు చేయండి. ఇన్ జీసస్ నేమ్, యేసుక్రీస్తు నామమున ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్.